ตั้งแต่เฮาบ่ทันได้ยินได้ฟังธรรมะอันนี้เนาะ ตื่นขึ้น ถ้าเป็นฤดูกาลทำนา คิดหาเลือกข้าวปลูกไว้ แยกข้าวปลูกไว้ สิแช่ไว้นั่น สิแช่ไว้นี่ เอาไฮ่นั่น เป็นปีกายเป็นจั่งซั้น ปีกายเป็นจั่งซี้ เป็นไม้ เป็นแหม เป็นนั่น เป็นนี่ คิดไปเนาะ คิดไปเด้ ปีนี้สิปรับปรุงใหม่ สิเอาฝุ่นใส่หม่องหั้น สิเอาปุ๋ยใส่หม่องนี้ คิดไป นี่ยามทำนา แล้วก็ผู้ไถฮุดก็ไถไป ผู้มีข้องมีคุก็เอาไปนำ เก็บหอยไปนำ เก็บปูไปนำเนาะ ในที่พวกเฮาเป็นตะกี้ แล้วพวกที่ตายไปกับความคิดในการเฮ็ดไฮ่เฮ็ดนาก็ตายไป ก็ไปเป็นเปรตมั่ง ตกนรกมั่ง สัตว์เดรัจฉานมั่ง นี่คือสิ่งที่เฮาบ่ฮู้ สิ่งที่พวกเฮาบ่ฮู้ เพราะบ่ทันได้ยินได้ฟังธรรมนะ มันได้เปรียบเทียบกับชีวิตเจ้าของตามเป็นจริงเด้อ ตั้งแต่จื่อจำความได้พุ้น ฝนตกใหม่ เห็ดแท้เกิด พากันไปหาเก็บเห็ดแท้ มันสิจื่อไว้แต่ปีกายนี่ หรือผู้นั้นเว้าว่าอยู่หั่น เว้าว่าอยู่นี่ มันสิจื่อไว้ เวลาตื่นแต่เช้าก็แล่นหาเก็บเห็ดแท้ ตามท่งตามท่ามาหาอยู่หากินนะ ตายมันแน่ก็หาไล่ตั๊กแตนมาขั่วมาจี่กันเนาะ มาขั่วมากิน บางคนก็ตายไปในระหว่างนั้น เนี่ย ก็ตกนรกเป็นผีเป็นเปรต ตาย พวกตึกแห บางทีก็เอาแหไปหว่านเอาแมงดา งุมเอาแมงดา จั่งซี้นะ ตื่นแต่เช้าๆ ตะกี้เอางัวเอาควาย ไล่งัวไล่ควายไปไถนา เฮาบ่คิดว่าเฮาสิตาย เฮาบ่คิดว่าสิ่งที่เฮาคิด สิ่งที่เฮาหา สิ่งที่เฮาจินตนาการในสัญญาความจำของเฮาเอง มโนภาพต่างๆ นานาสารพัดที่เกิดขึ้น เฮาบ่ฮู้เด้ว่าเฮาสิตายแล้วสิไปเป็นหยัง บ่ฮู้เนาะ แล้วผู้มีลูก ผู้มีหลาน แต่ว่าได้แมงดาก็คิดฮอด ไว้ถ้าให้บักหำ ไว้ให้อีนางเด้ ได้อันนี้ ได้อันนี้ ดีใจได้เก็บมาใส่ของ ใส่พกเอาไว้ ใส่ถุงเที่ยว บางคนก็พกถุงเที่ยว ถุงแหง โอ้ ได้อันนั้นปุ๊บ สิคิดฮอดหน้าหลาน คิดฮอดหน้าลูกเด้ อุ๊ย อันนี้ไว้นี่ อันนี้ไว้อันนี้ บางทีเห็นปลาบืนปลานั่น เก็บไว้ถ้าป่น แล้วสาย แล้วง่ายแล้วกู แหละ คิดไปเด้เนาะ คิดเบิ่งแล้วทุกคนมันเป็นจั่งซั้นมาล่ะ ชีวิตบ้านนอกก็เป็นจั่งซั้น ชีวิตไอ้คนชาวไร่ชาวนา คันนาขาดหม่องหั้นหม่องนี้ก็อัดไป เฮ็ดไป เก็บเอาปู เอาหอยนา หอยนา ตะกี้มันมีหอยขี้จี้ หอยขี้ใหญ่ก็มี หลาย เก็บไว้ ถ้าเมื่อใดได้เก็บหอยได้หลายจั่งซี้ ก็ดีใจไว้ว่า แต่มันพวกผู้ชายว่าจะไปไถนาก่อนนี่เนาะ เก็บอันนั้นอันนี้ไว้เด้อ มันสินึกถึงลูกถึงเมียเด้ ดีใจว่าสิอันต้มจั่งซี้จั่งซี้ เฮ็ดแจ่วแบบนี้ จิ้มแบบนี้เด้ นี่ ล้วนแล้วแต่เป็นการสร้างภพเบิดเด้ จัก นี่คือเฮาบ่รู้ ถ้าได้อันนี้ปุ๊บ แนวเมียมักกิน หรือแนวลูกมักกิน หรือของเล่นบางอย่าง ในอันนั้น มันสิคิดถึงหน้าลูกหน้าหลานเจ้าของ คนมีลูกมีหลานก็ดี เก็บไปพับเลย มันสิคิดหึมๆ ไปนำ คิดไปถึง สิเอานั่น สิเอานี่ อ้างเขา เขานี่นะ นี่คือสิ่งที่เฮาบ่รู้ว่า ล้วนแล้วแต่เป็นภพ อารมณ์ความรู้สึกทั้งหลายเหล่านี้ ดีใจ หาอยู่หากิน ย้านแต่บ่ได้อยู่ได้กินเด้ นี่ยามนา บัดนี้ดำนาไฮ่นั่นไฮ่นี่ น้ำบ่มี เอาคันโซ่ไปสะน้ำใส่แหน่ หม่องใดดินแข็งดินแก่น เอาไม้ไปสักหลุม ดำไป บางทีแดดก็ฮ้อนก็จ่มไปกับแดด บางทีก็หาคุบเอาเขียดเอากบน้อย ไป ดำนาไปนำ คุบกบไปนำ มีเบิด นั่นแหละจั่งบอกว่า คนเฮาบ่ฮู้นี่ อย่าคิดว่าเจ้าของต่างจากสัตว์เด้อ คือกันล่ะกับไก่ ตื่นขึ้นนั่นน่ะ โตบ่ทันมีผัวมีลูกครับ บินออกหากิน เขี่ยกินหม่องหั้นนี่ ไล่กิน กินขี้หรีดน้อย ขี้โป่มน้อย ไล่ได้แมงงอดแมงเงาก็กิน จิกกิน คนก็คือกัน เห็นบ่นี่ ได้เก็บเอาหอยแหน่ เก็บเอาปูแหน่ งมแมงดา แมงดาแหน่ ปูหนีบมือแหน่ มีเบิดเนาะ ถ้าว่าได้ปลา ปลาบืน จั่งซี้ก็เก็บไว้ ดีใจไว้แล้ว ว่าจะอ้างกัน รูปภาพ นึกจำรูปลูก รูปเต้า รูปเมีย รูปผัว ไผก็ดี แดดฮ้อน น้ำข้อน ส่อนฮั้วกบ บัดนี้ ส่อนฮั้วกบ ได้หลายเท่าใด หั้งมันไปหน้าเด้ ส่อนซิดขี้เหงื่อออก เก็บปลา เก็บเอา ส่อนซิดขี้เหงื่อออก บ่ธรรมดาเด้ ตอนที่ได้นี่ มันสินึกถึงหน้าพ่อแม่ หรือผัว หรือไผก็แล้วแต่ หรือลูกหลาน มันสินึกถึงยามมื้อแลง มันสินึกถึงฮอดยามมื้อแลง มันสินึกถึงฮอดยามมื้ออื่นพร้อม นึกถึงว่ามื้อแลงนี่กูสิอันนี้ อันนี้ไว้จะหมกใส่มื้ออื่น มันสิคิดถึงกอตะไคร้ มันสิคิดถึงผักอีตู่เนาะ เป็นจั่งซั้นอีหลีบ่ เป็น นี่แหละชีวิต เป็นจั่งซั้น ยังว่ามันบ่ต่างจากสัตว์ดอก พวกเฮาก็ดี ตัวที่มันมีลูกมันก็พาลูกบินออกเคี่ยหากินแต่เดิก คนก็คือกัน พากันไปแต่เดิกแต่ดื่น ย้านแต่บ่มีอยู่มีกิน บัดนี้ดำนาไปนำ ส่อนฮวกไปนำ มันสิคิดหลายๆ อย่าง ฮอดหนี้ ฮอดข้าวปีนี้สิราคาแบบใด มันสิคิดล่วงหน้าไปเบิดอิหยังเลย ล้วนแล้วแต่เป็นภพเบิดเนาะ แล้วก็บ่มีผู้ใดคิดถึงความตาย แล้วก็บ่มีผู้ใดคิดถึงความทุกข์ เข้าใจบ่ บ่มีผู้ใดคิดถึงความทุกข์เด้ ตอนนั้นที่มันทุกข์นั่น บ่มี เกิดในตัณหาใดภพใดนี่ จะมีความยินดีและพอใจในตัณหา ในความอยากได้อันนั้น ตอนหาส่อนฮวกอยู่ก็อยากได้ฮวกหลายๆ บาดมื้อมันบ่ได้ ทั้งฮ้อนทั้งนั้นก็คิดถึงหม่องมันนั่น เห็นบ่นี่ จิตมีที่ตั้งไปคิดถึงหม่องเคยได้ ปีนั้นมีหลาย ปีนี้บ่มี นี่คิดไปนี่ ล้วนแล้วแต่เป็นการไปหาจุติจิตเบิด นี่คิดไปคิดไป พวกเจ้าเป็นบ่ล่ะบาดนี้ เป็นทุกคนนั่นแหละ บาดนี้ดำนาแล้ว พวกเอางัวเอาควายไปเลี้ยงโคกเลี้ยงป่าก็ไป พวกหาใส่เบ็ดก็มาเด้ บัดนี้เฮาไปเก็บเอา พวกผู้ชายหรือพวกไปเลี้ยงงัวเลี้ยงควายนั่นแหละ ผู้มีลูกก็เก็บเอาแมงคับเนาะ มา ได้มาก็ อุ้ย ดีใจไว้แต่ให้ลูกเล่นนั่นแหละเด้ มันสิคิดไปหั่นเด้ คิดออกอยู่บ่ ตอนที่เฮาคิดถึงลูก ตอนที่เฮาคิดถึงว่าสิเอามันไป เอาไปอ้างให้บักหำแหน่ ให้อีนางแหน่ อันนี้ได้ให้อีนี่ อันนี้ให้อีนี่ เจ้าของน่ะกำลังเกิดเด่น ภพเกิดขึ้นหมุนอยู่จั่งซี้ มันบ่ผิดความพุทธเจ้าจักคำดอก อันที่เว้าน่ะ ความคิดทั้งหลายเป็นบ่อเกิดแห่งทุกข์ เป็นบ่อเกิดแห่งภพน่ะ จั่งซั้น อันนี้ก็ มื้อใดดีแหน่ก็ได้เห็ดได้หยังมาเมือนำจั่งซี้นะ แม่นบ่ล่ะ ก็เป็นจั่งซั้น ชีวิต บ่ฮู้เด้ว่าเจ้าของกำลังทุกข์ บ่ฮู้ มีแต่กำลังหา มีแต่อยากได้ มีแต่อยากเป็น อยากดี อยากได้ อยากดี อยากมี อยากเป็น หานั่นหานี่ ซอกๆ แซกๆ ไปเรื่อย แม่นบ่ ยิ่งประเภทอันแบบนี้ คือกลับมาเรื่องเริ่มต้นใหม่ของฝนตกฟ้าฮ้องแหม ฟ้าฮ้อง ฟ้าดัง ฟ้าผ่าเปรี้ยงป้างมาหั่นนี่ บางคนก็ถืกฟ้าผ่าตาย ควายตายมั่ง คนตายมั่ง ซาลือกันไป ฝนตกแฮงหนาว ย้านเข้ามาก็มี มาดังไฟไว้ใต้เถียงนาดังแฮง บางทีก็ได้ปูมากี่ปูกินเนาะ นี่ล่ะชีวิต ทุกข์บ่ล่ะ ตะกี้บ่ฮู้เด้ มีแต่อยากได้ บ่รู้จักคำว่าทุกข์เด้ พู้นแหละ เป็นจั่งซั้น จึงบอกว่าแต่ละคน ถ้าบ่มีอุปนิสัยในการสั่งสมเข้ามาในพุทธศาสนา พุทธธรรมอันนี้นะ บ่รู้อีหลีเด้ ขนาดมาเกิดในระหว่างท่ามกลางคนที่เข้าถึงพุทธก็มีอยู่ หรือคนที่เข้ามารักษาศีลภาวนา หรือให้ทาน หรือสร้างวัดสร้างวาคือพวกเฮา ถ้าบ่มีอุปนิสัยวาสนาจริงๆ แม่นขี่รถกายเขาทวนๆ อยู่นี่ก็ซ่างเด้ เขาปลูกมันสับแงกๆ กิน เขาก็บ่ได้สนใจว่าสิมาแนวนี้เด้ เขาย้านแต่บ่ได้เงิน เขาย้านแต่บ่นั่น พุ้นเขาคิดหาปุ๋ยสิมาหว่าน ปุ๋ยอันนั้นบำรุงฮาก ปุ๋ยอันนี้บำรุงใบ ยาฆ่าหญ้าอันนี้ ยาฆ่าเพลี้ยอันนี้ เขาสิคิดไปพุ้นเด้ มันธรรมดา นั้นพระสิไปบิณฑบาตต่อหน้าเขา หรือย่างกายเขาซุมื้อซุมื้อ เขาก็บ่ได้คิดถึงว่าเขาสิมาแนวนี้เด้ แต่จั่งว่ามันน้อยน้อย อันที่สิมาเข้าใจเรื่องนี้ มันมากๆ ก็เห็น สมัยพระพุทธเจ้าก็คือกันนั่นแหละ สมัยนี้ก็คือกันนั่นแหละ แล้วพวกเฮาเคยคิดถึงความทุกข์บ่ ตั้งแต่ชีวิตที่ผ่านมา บัดนี้มันเป็นหยังคือเข้าวัด เพราะว่ามันเคยมีอุปนิสัยเอาไว้ แล้วก็มีความทุกข์รุนแรง นี่แหละจึงบอกว่าคำสอนพุทธเจ้า แม้คำคำเดียว ข้อความเดียว มีคุณค่ามหาศาล คนเฮาบ่มีทางออก บางคนถึงสิว่าคิดสิฆ่าตัวตายมั่ง คิดสิไปปล้นไปจี้หาอยู่หากินแบบลักเอามั่ง จั่งซี้ปุ๊บ ได้ยินฟังธรรมคำสอนเจ้า บาทพระคาถาเดียว ปิ้นใหม่ได้ทันทีเด้ เพราะว่าหยัง เขามีอุปนิสัยไว้ ส่วนผู้บ่มีอุปนิสัย แม่นพระพุทธเจ้าอยู่ต่อหน้าก็ซ่าง บ่คิดถึง แม่นธรรมะสิละเอียดละออลึกซึ้งขนาดใดก็ซ่าง บ่คิดเลย สิเว้าแต่เรื่องความอยากได้ของเจ้าของนะ จั่งว่า ในจักรวาลนี่ ที่เฮาเหลียวขึ้นไปเทิงท้องฟ้า ธรรมะของพระเจ้าทอปลายเข็ม จิ้มอยู่ในจักรวาลนั่น จักมันสิหม่องใด พวกเฮามามีโอกาสได้เห็นแล้ว เจอแล้ว พยายามน้อมเข้ามาสู่ตน น้อมเข้ามาอยู่กับเจ้าของโลด คือว่านั่นแหละ บัดหนุ่มสาวจีบกันจั่งซี้ บ่ฮู้จักเหน็ดฮู้จักเหนื่อยเด้ บ่จักว่าสิมีทุกข์เกิดขึ้นไปในภายภาคหน้าเด้เนาะ พวกผู้บ่าวผู้สาวจีบกัน ห้าว ใจมันห้าว มันเห็นรถอัน หรือว่าเห็นงัวเห็นควายอัน ผู้สาวผู้บ่าวไป ดีใจยิ้มไปได้หนึ่ง ภาพจินตนาการผู้สาวก็เกิดขึ้นข้างในนั่นแหละ พวกผู้หญิงมักผู้บ่าวก็ภาพจินตนาการผู้บ่าวเจ้าของเกิดขึ้นข้างในนั่น เห็นไหม เกิดได้ ภพเกิดตลอด ตลอด ตลอด นี่นะ ในความคิดนี่เนาะ ขนาดเห็นงัวเห็นควายเขาก็ดีใจได้เนาะ เป็นบ่ล่ะ จั่งซั้นแหล้ว อันนี้เฮาก็เว้าเรื่องเฮาเป็นคือกันนั่นแหละ แต่เฮามักหลายนะ ก็เป็นไปเบิดนั่นล่ะ เห็นต้นไม้อยู่หน้าเขาไกลๆ เพิ่นก็ดีใจเด้ ต้นกุงบักใหญ่พุ้นเนาะ ดีใจ มันเป็นแนวใดนั่นน่ะ เนาะ จั่งซั้นแหละ ผู้หญิงก็คือกัน ผู้ชายก็คือกันนั่นแหละ เห็นพี่น้องเขามาก็เอิ้นถามเขาเด้ เนาะ มันเป็นจั่งใดฮึ มันเป็นจั่งซั้นฮึ ตาสิน มันมักเขาบ่ มันบ่ฮู้จักเด้ว่าต่อไปสิไปสร้างครอบครัว สิได้เลี้ยงลูกเลี้ยงเต้าเลี้ยงหลาน สิไปสร้างการสร้างงาน สิไปหาเงินไว้ให้มันเนาะ บ่คิดพ้อเด้แนวนี้ บ่คิดพ้อทุกข์เด้ คิดพ้อแต่กูสิเอาอย่างเดียว คือกันเบิดทุกอย่าง นี่แหละตัณหาบังตา จั่งซั้น หลายอย่างที่พวกเฮาดีตัวบ่ตายปะ ชีวิตเจ้าของทุกคนเป็นจั่งซั้นแหละ พวกผู้ชายก็หาใส่เบ็ด พวกผู้หญิงทุกข์ยาก บางคนก็พ่อตาย บ่มีผู้หาให้กิน ใส่เบ็ดคือกัน เนี่ย เห็นบ่ล่ะ หาใส่เบ็ด ขุดไส้เดือนมาจั่งซั้นจั่งซี้ พอได้เลี้ยงเจ้าของเอง ความคิดนึก พวกใส่เบ็ดนี่ เพราะว่าไผก็แล้วแต่นี่ มันสิมีความหวังไว้ข้างหน้า ว่าตั้งแต่เบ็ดนั่น ลมพัดซื่อๆ ติ่งยุดๆ ก็ว่าแต่ปลาติด มันอยากได้ แม่นบ่ แม่นบ่ ตาสิน อีหลีนั่นแหละ ยิ่งประเภทว่า พอดีปลาดุกติดนั่น ดึงขึ้นมามันหลุดซ้ำ โอ้ย ใจนี่ วูบไปนำมันเด้ นี่แหม คิดแต่อยากได้อย่างเดียวเด้ บ่ได้คิดว่าสิตาย บ่ได้คิดว่าสิตายนี่กูสิไปเกิดเป็นหยัง บ่ได้คิดว่าสิตายแบบใด บ่ได้คิดเห็นถึงบุญ เห็นกุศล บ่ได้คิดถึงศาสนาพุทธเจ้า บ่ได้คิดถึงอิหยังเลยในทางที่สงบสุข บ่มีเลย คิดแต่อยากได้อย่างเดียว มองบ่เห็นฮอดทุกข์ เห็นแต่ความอยากได้ อยากดี อยากมี อยากเป็น เนี่ย แม่นบ่ล่ะ บางคนบ่ได้สนใจเลยกับเรื่องศาสนานี่ ไปสนใจกับชาติบ้านเมือง สิเป็นแนวใด กูตื่นขึ้นมาปล่อยงัวปล่อยควายออก ไปเลี้ยงไปผูกไว้หม่องหั่นหม่องนี้ ปลูกของซึ่งของเสริม ปลูกบักถั่ว ปลูกบักแตง มัน หดน้ำบักแตง หดน้ำบักถั่ว เอาขุดนั่นขุดนี่อยู่นั่นน่ะ บ่ได้คิดพ้อเด้ จักสิหาไปขนาดใด บ่ได้คิดพ้อว่าสิตาย บ่ได้คิดพ้อเด้ว่าสิตายยามใดอีก บ่ได้คิดพ้อว่าสิเกิดเป็นหยังอีก ความอยาก หิวข้าวปานใดก็ซ่าง วะ อีกหน่อยๆ หนึ่งเดี๋ยวไว้ดันไป ดันไป พุ้นคิดถึงผู้มีลูกมีหลานแล้วนี่ คิดถึงลูกหลานเด้ คิดถึงลูกหลาน บัดยิ่งไปได้แมงคาม ไปได้อิหยังมาสิ โอ้ย ดีใจพุ้น มันคิดถึงหน้าหลานแล้ว ได้หมากก้นครก ได้หมากเขียง ได้หมากเงี่ยงปลาดุก เนาะ พุ้นมันคิดถึงหน้าลูกหน้าหลานเลยล่ะ เบิ่งดูนั่นน่ะ พบ บ่รู้เรื่องหยังเลยว่าเจ้าของสิเป็นหยัง พวกผู้หญิงบัดนี้ ไปหาเห็ดหาหยังกัน คิดถึงหน้าลูกนะ แล้วก็คิดถึงเห็ดอยู่หั่น เห็ดอยู่หม่องนี้ สร้างภพบ่ได้นะ รู้จักบ่ ไอ้ความคิดไปจ่อภพ จิตมีที่ตั้ง ตั้งอยู่ไส ตั้งอยู่ต่าง แต่ละหม่องที่เฮาคิดถึงปุ๊บปุ๊บปุ๊บ แล้วเฮาสิจินตนาการ จินตนาการเคยเคลียร์เห็ดมาหั่น อันนี้เห็ดแดง เห็ดน้ำหมาก อันนี้เห็ดระโงก อันนี้เห็ดระโงกขาว ระโงกเหลือง หม่องหั่นมีเห็ดบด หม่องนี้มีเห็ดปวก นี่ มันจื่อไว้ในความคิด เห็นบ่ มันจำไว้เนาะ เป็นจั่งซั้นอีหลี นั่นแหละ อาหารเป็นตามฤดูเนาะ จิตใจก็เปลี่ยนไปตามฤดู แต่ว่าบ่ฮู้ว่าอนิจจังทุกขังอนัตตามันเกิดแนวใด ไม่รู้ เลยอย่าคิดว่าเจ้าของเหนือสัตว์เด้อ อย่าคิดว่าเจ้าของเหนือสัตว์ ก็หากินคือกัน เพิ่นเลยเอิ้นสัตว์ สัตว์แปลว่าผู้มีตัณหาอันข้องเกี่ยวอยู่ ในความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละสัตว์ ยึดติดถือมั่น จั่งซั้น เคยเป็นบ่ล่ะบาด ไผก็เลย บัดยามข้าวใหม่ บางทีก็ย่างเลาะ พวกย่างเลาะนำท่งนำท่านำนาเนาะ สมมุติว่า อันช่วงนั้นแหละ โอ้ย หญ้ามันหลายแท้ ฟ้าวแล่นลงไปดึงขึ้น ดึงหญ้า ก็คิด เอาหม่องนี้ มันเป็นเกลือ เป็นเอียด ต้นจ้อยจั่งหนึ่ง เอาหยังมาใส่น้อนี่ หาคิดไปเด้ เอานั่นเอานี่มาใส่ อยากให้มันงาม บัดนี้น้ำข้างหนึ่งมี น้ำข้างหนึ่งบ่มี มันเป็นหยัง หาเลาะเบิ่งฮูน้ำขาด บัดไปเห็นว่าฮอยเอี่ยนบ่ เจาะจ่มให้เอี่ยนไป จั่งซั้น พวกผู้ชายฮอดยามใส่เบ็ดกบก็ใส่ พวกผู้หญิงก็หาปลาขอน แม่นบ่ล่ะ หาลางเทื่อของเจ้าของบ่ทันได้ขอน บัดไปจื่อเอาของพี่ของน้อง นาใกล้กันนั่นแหละ มันเห็น บางหันบางนี่ เสียงปลามันดิ้นตราดตราดตราด ไปแล้วบัดนี้ ย่องย่อง เลี้ยวซ้ายเลี้ยวขวา เลี้ยวหน้าเลี้ยวหลัง เบิ่งคักๆ ซะก่อนเด้ จั่งท่า วับลงไป ฟ้าวเอา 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 นี่แหละ นี่แต่ความอยากได้ จั่งซั้น ตอนได้ ตอนจับเอาปลาใส่กระคุ ใส่กระข้อง ใส่กระหวิงก็แล้วแต่นี่ คิดถึงหน้าลูกเต้าเหล่าหลาน เข้าใจบ่ เป็นบ่ คิดถึงเด้ คิดถึงหน้าลูกหน้าหลาน คิดถึงหน้าพ่อแม่พร้อมก็มี อุ้ย ได้ปลาคอใหญ่ พ่อกูมักหัวปลา เพิ่นมักกินอันไส้มัน คิดไป โอ้ เพิ่นมักปลาขาว โอ้ เพิ่นมักปลานั่นปลานี่เด้ จั่งซั้น มีแต่ความปรุงความแต่งไป นั่นแหละ อารมณ์เกิดตลอด ตลอด เนี่ย พวกเฮาบ่เข้าใจอิหยังเลย ถ้าบ่มาฟังธรรมแบบนี้ บรรยายละเอียดคักแล้วเด้ นั่นชีวิตบ้านนอก เป็นจั่งซั้น ชีวิตคนค้าขายบัดนี้ เอาละบัดนี้ เตรียมผัก เตรียมผัก หรือพวกขายปู ขายปลา ขายกบ อิหยังก็แล้วแต่ เดี๋ยวเตรียม พุ้นอ่านใส่ อ่านใส่ผู้นั้นสิซื้อ ผู้นี้สิซื้อ อ่านไป ความคิดไปถึงตลาดแล้วเด้ ไปถึงตลาดแล้ว พวกค้าขาย บัดมื้อใดฝนตกก็จ่มให้ดินฟ้าอากาศเด้ โอ้ย ตกแม่งหยังกระดอกกระเดี้ยไปเด้ ชีวิตชาวนาก็จ่มฟ้าว บางทีน้ำท่วมก็เกินไป ก็ว่าเด้ บางทีแล้งก็เกินไป โอ้ย หาความพอดีบ่ได้เนาะ พวกไปค้าขายของตลาดกัน คิดถึงผู้นั้นสิซื้อ ผู้นี้สิซื้อ คิดซังอีนั่นอีนี่ สาดน้ำมาใส่ของกู อีนั่นล้ำเขตกูแดนกู มีเบิดเด้ ผิดเถียงกันในใกล้ๆ กันนั่นแหละ มีแต่ความอยากได้ เป็นจั่งซั้น ถ้าฝนตกมาก็จ่ม ขายของบ่ได้ จั่งซั้นจั่งซี้ มีเบิด พวกค้าพวกขายก็ดี เคยคิดพ้อจักเทื่อบ่ แต่เกิดมานี่ ทั้งๆ ที่เป็นเรื่องของเจ้าของเนาะ บางทีไปหาอยู่หากินอันนั้นอันนี้บ่ได้ ลักเอาบักฮุ่งเขานำฮั้วนำฮาวมาก็มี ลักเอาข้าวโพดมันก็มี เฮาก็ลักคือกันนั่นแหละ เฮาก็เคยลักนั่นแหละ ยังเว้า ลักเอาบักฮุ่งมาตำก็มี เอาบักพริกก็มี บ่ได้ลักอิหยังของใหญ่ดอก ลักอ้อย ลักอ้อยไปยังหวด มีเบิดนั่นแหละ ไปเลี้ยงควาย ก็คือคะนองกินซื่อๆ แต่บ่ได้ว่าสิหิวหยังดอก มันก็กิน ลักกินไปหั่น จั่งซั้น ได้แมงคับ ได้แมงคาม มียางสติ๊ก หายิงนกไปเด้อ ได้นกขุ่ม ได้อันนั้นอันนี้ ดีใจเด้ แต่ว่าได้นกนี่ นกขุ่มนกหยังนี่ พุ้นคิดถึงพ่อถึงแม่พุ้นเด้ อยากเอาไปอ้างเพิ่น รู้จักบ่ล่ะ คือเวลาเฮาหาใส่เบ็ดใส่อิหยัง หาปูหาปลานั่น หาได้ ได้เด้ แล้วก็ไปผู้เดียว ไปแบบบ่ย้านหยังพร้อม ย้านแต่บ่ได้ อันแนวย้านคือย้านบ่ได้ แล้วก็ไปหม่องที่คนบ่ไปอีก มันได้หลาย ไปหม่องผีอีสินเหียน หม่องหั่นเขาซาลือว่ามีผีจั่งซั้น โอ้ย หม่องหั่นล่ะปลาหลาย รู้จักบ่ล่ะ ยิ่งฮ่องเหนียงหม่องหั่น มันน้ำอาบลงมา หญ้ามันคุ้มไว้บัดนี้ เฮาจั่งนั่งย่องๆ เข้าไป จ๊อกแจ๊กจ๊อกแจ๊กเข้าไปเด้ ถอดส้อมออก ส้อมตะกี้มันมีด้าม ถอดออก ไปสักเอาจั่งซี้โลดเด้ มันสิบ่ได้หลายจั่งใด หม่องหั่นไผก็ย้านผี เต็มกอง สอง เดี๋ยวหาบมาละบัดนี้ ธรรมดาบ่ เอาด้ามส้อมละหาบ จั่งซั้นแล้ว ย้านแต่บ่ได้เดี๋ยวนี้ อันย้านแนวอื่นบ่ย้าน ย้านแต่บ่ได้ ได้ปลาตัวใดก็คิดถึงพ่อแม่เด้ คิดถึงพ่อแม่ คิดถึงย่า คิดถึงพ่อใหญ่ นี่ เห็นบ่ล่ะ นี่เอาความจริงกับของมาเว้าล่ะนี่ ได้ปลาตัวใหญ่นี่ พ่อใหญ่กูมักดูดหัวปลา พ่อใหญ่กูมักกินหัวปลา ได้เดี๋ยวฟ้าวเอา ย้านแต่บ่ได้ จั่งซี้ ย่ากูมักอันนี้ ปิ้งปลาขาว เนี่ย อันนี้นี่ มันสิคิดถึงผู้อื่นไปเรื่อยๆ เรื่อยๆ มันเป็นจั่งซั้นนะ นั่นแหละจั่งว่า ย้านแต่บ่ได้ แนวอื่นบ่มีย้าน เอาแบบมันจนว่าแกล้งก็มี หาบละบัดนี้ หาบเอา อันนี้คือทุกๆ คนก็เป็นจั่งซั้นแหละ ตะกี้เฮาบ่รู้จักหยัง เรื่องลักบ่ลักหยังปานใดดอก ฮุ่ง จื่อได้อยู่ดอก อันซ้ำหน่วยหนึ่งหรือสองหน่วยเท่านั้นแหละ แต่ว่าตะไคร้ หัวสิงไคนี่เอาประจำอยู่ เจ้าของไผแล้ว ซ้ำนั้น ตะไคร้ หัวสิงไค ชีวิตคนบ้านนอกก็เป็นจั่งซั้นแหละ แต่บ่เคยคิดถึงว่าสิตายเมื่อไหร่ บ่เคยคิดถึงว่านี่คือทุกข์ บ่เคยคิดถึงว่าความอยากนี่คือสาเหตุแห่งความเกิดทั้งเบิด บ่เคยคิดเด้ เป็นจั่งซี้ นั่นแหละ พวกอันมีหลานไปเรื่อยนี่ พวกเลี้ยงหลานบัดนี้บ่กล้าตีเด้หลาน แต่ลูกตีอยู่ เนาะ ตาสิน โอ้ย ฮักแพงน่ะ ย้านหยัง ย้านพ่อแม่มันเครียด ย้านลูกเขยเครียด ก็ย้านลูกสาวเครียดอยู่ ย้านลูกเขยหรือย้านลูกไพร่ พวกมีลูกไพร่เนาะ ก็เลยได้โอ้อกให้ใจ จั่งซั้นแหล้ว ได้อันแนวเล่นปุ้งปิ้งปุ้งปิ้งหยังมาก็แล้วแต่ มันสิคิดถึงหน้าหลานปั๊บโลดเด้ อีหลีนี่แหล้ว ขนมอันนั้นมันมักกิน แนวเล่นอันนี้มันมักกิน มันมักเล่น จั่งซั้นจั่งซี้มีเบิดเอาไป จักบ่ ภาพจินตนาการที่มันเกิดขึ้นนั่นแหล้ว ภพมันเกิดแหม ความจำ จิตมีที่ตั้ง หมายถึงคิดถึงหน้าหลาน ของนี่จับ รู้จักว่าของนี่จับ ส่วนมันมักขนมอันนี้นี่ จับของปั๊บ หน้ามันขึ้นโลด เข้าใจบ่ล่ะ นั่นแหละภพเกิด เป็นจั่งซั้น บัดนี้สมมุติว่าเฮาไปตายเครือกคักพอดี อย่าเข้าใจได้ว่า บางคนก็ได้ไปอยู่ใกล้หลานอยู่ดอก แต่ว่ามันจับเขาบ่ได้ จักบ่ล่ะ พวกบุญบาปยังบ่หนักรุนแรง ในกรรมปากคอก บ่หนักรุนแรงนี่นะ อาจจะไปอยู่ แต่ว่าไปนี่ก็ไปจับเขานั่นแหละ จับบ่ได้ เจ้าของเป็นอทิสมานกายไปแล้ว เป็นร่างโปร่งแสงไปแล้ว จักบ่ล่ะ จับเขาจั่งซี้ เอ้า บ่ได้ นี่ก็บ่ได้ นี่ก็บ่ได้ พอดีเห็นไข่มดแดง มันเป็นตาเอาแนวนี่มาต่อยกันได้นะ สิเอาตัวนี้มาเป็นเครื่องสื่อสาร มันเข้าไข่มดแดงปั๊บโลดเด้ ถ้าเข้าไข่ไก่ก็เข้าเด้ ถ้ามันพอดีเหมาะสมกันแล้ว สิเข้านำไฮก็ได้เด้ ไฮนี่มีอายุ 7 มื้อ ฟับ มันสินาทีเดียวเท่านั้นเด้ มันก็เกิดโลด บางทีหมามีท้องอยู่ก็เข้าหมา งัวควายเข้าไปเลยเด้ นี่ขึ้นอยู่กับความสมบูรณ์มุมพร้อมของ ธาตุทั้งสี่ที่มันประกอบกัน สมบูรณ์กับการว่ามีซองหัวใจแล้ว เข้าทันที เข้าไปในซองหัวใจ ถ้าในคนเด้ก็ 1 เดือนกับ 15 มื้อ เกิดซองหัวใจขึ้นได้แล้ว หัวหนึ่งแขนสองขาสอง ซองหัวใจเกิดขึ้นพอดีเลย ปั๊บเข้าไป อยู่ที่ซองหัวใจ ถ้าช่องของหัวใจพอดีสมบูรณ์ปั๊บนี่เข้าได้เลย แต่ว่าบางคนร่างกายบ่สมบูรณ์นะ ขาบ่ทันได้ดี หรืออันนั้นนี่บ่ทันดี หรือสมองบ่ทันดี อันนั้นนี่หลายอย่าง แต่ว่าตัวหัวใจสมบูรณ์เข้า นั่นเป็นเรื่องของกรรมอันหนึ่ง จังซี่เด้ นั่นแหละ ความเวียนว่ายตายเกิดที่พวกเฮาบ่เข้าใจ นั่นแหละ กำเนิดสี่ คติห้า วิญญาณถีที่เจ็ด สัตวาสเก้า นี่เฮาสิบ่เข้าใจ เฮาบ่จักหยังเลย กำเนิดสี่ ด้วยอัณฑชะมั่ง สังเสชะมั่ง คัณฑพะ อัณฑชะพวกสัตว์ประเภทเกิดในไข่ คัณฑพะประเภทเกิดในครรภ์ งัว ควาย หมา คน คัณฑพ ครรภ์ก็คือท้อง พวกโรงพยาบาลสิเอา ห้องผดุงครรภ์จังซี่ ก็เอามาจากภาษานี่แหละ สิเอามาจากภาษาใด นั่นแหละ จังซั่น โอปาติกะ หมายถึงว่าอุบัติขึ้นเลย ใหญ่ขึ้นเลย มีเทวดา มีสัตว์นรก เปรต จังซี่นะ ใหญ่ขึ้นเลยเด้พวกนี้ สัตว์เดรัจฉานก็ต้องอาศัยธาตุทั้งสี่สิผสมกันเข้าคือกัน สัตว์เดรัจฉาน แต่เทวดาคืออุบัติเลย เรียกว่าโอปาติกะ บ่แม่นผีแบบลักษณะว่า นั่นคือในหนังที่เขาว่าเด้ หมายถึงใหญ่อุบัติเลยนะ ตกนรกก็ใหญ่ขึ้น ส่ำเจ้าของใหญ่นั่นแหละ เทวดาก็เทวดาใหญ่โลด จังซั่น นี่คือกำเนิดสี่ คติห้า คตินี่ย่อมเป็นไปตามความเคยชิน คนที่เคยฆ่าสัตว์ดุๆ นี่ มันสินึกถึงตอนเฮ็ดนั่นเฮ็ดนี่ไป นั่นแหละทางไป มีเปรต มีสัตว์เดรัจฉาน มีนรก มีมนุษย์และสวรรค์ เอิ้นว่าคติห้า พวกนี้ พวกทำบุญดุๆ คิดถึงวัดดุๆ คิดถึงหลวงปู่หลวงตา องค์นั้นองค์นี้ดุๆ โอ้ย เพิ่นสิได้ฉันหยังบ่น้อ คิดถึง สมมุติว่านอนคืนนี้ เตรียมอาหารไว้แล้วจังซี่ โอ้ มื้ออื่นสิเอานั่นอันนี้ดอกเว้ย ไปถวายหลวงพ่อนั่นหลวงพ่อนี่ นี่จิตเป็นกุศล เสือกตายซะกลางคืน ไปเป็นเทวดา อุบัติขึ้นเลย จิตตั้งเอาไว้แล้ว แต่มันนอนหลับตาย จักพวกจิตมันตั้งไว้จังซั่น แล้วจึงบอกว่าแต่ละคนจิตสุดท้ายสำคัญที่สุดเด้อ พอเข้าใจอยู่บ่ เวลาเฮา คือเฮาได้แมงคามมาไว้ให้ลูกหลาน ภาพลูกหลานเจ้าของเองจะเกิดขึ้นในความจำของเจ้าของ นี่ไหม พอดีกับตายปุ๊บ เห็นไหม อันนั้นบ่ทันได้แม่นแน่นอนเด้นี่ มันสิไปเป็นสัตว์เดรัจฉานประเภทใดชนิดใด ยังบ่ทันได้แน่นอน แล้วแต่มันสิเข้าไป นี่เรื่องของกรรมเป็นเรื่องละเอียดมาก จังซั่น บัดนี้คนที่ตายด้วยความโกรธ สมมุติว่า บ่สมมุติอะ เอาจริงๆ เลยล่ะ เฮาเอาปลาเข็งไปตีนี่ ตีหัวปั๊ว พอดีมันดิ้นปักมือเจ้าของ เจ็บปวด สูนให้มันเครียด อารมณ์วุบขึ้นมาแล้วมันตกล่างพร้อม พอดีแล่น ฟ้าวแล่นลงไปตกบันไดหัวฟาดพื้นตายซ้ำ ไปนรก นี่ไหม มีผู้ใดเคยคิดหม่องนี้อยู่บ่เนาะ หลายอย่าง คนหวงไฮ่หวงนา บ่ให้งัวให้ควายผู้อื่นมากุ้งมาใกล้ คิดฮ้ายด่าเขา รู้จักบ่ อารมณ์ตอนที่วือวือขึ้นในความหวง จักสิสัตว์นรก จักสิเปรตอสุรกายเด้ประเภทนั้น เอ้ย จังหวงหมากม่วง หวงตะไคร้ ย้านคันนาขาดสารพัด เคยเข้าใจ เคยคิดปรุงแต่งเรื่องของเจ้าของหวงบ่ หวงนาบ่ให้ไผมาใส่เบ็ด หวงไปเบิด หวงหมากพริกที่ปลูกไว้ ย้านแต่เขามาลักของเจ้าของ หวงหมากสีดา มีเบิดเนาะ ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้สัตว์ทั้งหลายเวียนว่ายตายเกิด นั่นแหละ ฮอดยามหมากม่วงก็หวงหมากม่วงโลกโล โลกโล หวงดินแค่คนสิมาเหยียบนี่แหม มันคิดพ้อสิตายบ่น้อ คนบางสิเนาะ บ่คิดพ้อเด้ นะ แล้วพวกเฮามาคิดเบิ่งดีๆ เด้ มันเป็นตาสลดใจสังเวชใจบ่ สมควรหรือบ่ที่เฮาจะไปคิดปรุงแต่งกับผู้อื่น สมควรหรือบ่ที่พวกเฮาทั้งหลายสิเข้าไปอยากให้ผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ โต ต้องอยู่ใต้อำนาจกู ต้องมาเคารพ ต้องมานับถือกู ต้องเชื่อฟังกู แล้วจั่งซั้นแล้ว นั่นแหละ น้อมเข้ามาเบิ่งเจ้าของเด้อ น้อมเข้ามาเบิ่งความนึกคิดของเจ้าของเอง นี่แหละ อยากได้ธรรมะของจริง ประสบการณ์จริง และชีวิตจริงของเจ้าของ เอิ้นธรรมะ นี่ชีวิตจริง ไผอยากถึงธรรมแท้ๆ ก็เบิ่งกายกับใจเจ้าของ แต่จั่งว่าให้อยู่กับตัวเองให้มาก ตัวเองก็ลมนั่นแหละ บ่แม่นหยัง ผู้ใดอยู่กับลมได้ เฮาสิเห็นดอก เมื่อสมาธิจิตตั้งมั่นแล้ว เฮาสิเห็นดอก คำว่าอนิจจัง ทุกขัง อนัตตา มันสิเห็นดอก แต่จิตตั้งมั่นดีแล้ว ก็เห็นสิ่งทั้งหลายทั้งปวง เป็นของบ่เที่ยงแท้ เป็นของบ่จีรังยั่งยืน เป็นของที่เคลื่อนไปสู่ความแตก สู่ความดับ สู่ความตายทั้งเบิดนั่นแหละ ตั้งแต่กี้มันบ่เคยนิ่ง มันมีแต่ความอยากได้เนาะ มันมีแต่อยากได้ พวกไปหาปลาก็คิดปรุงแต่งเรื่องปลา ภาพปลาต่างๆ เกิดขึ้นในจิตเจ้าของเองนะ ภาพสัญญาเกิดขึ้น ปลาดุกแบบนั้น ปลาช่อน ปลาค่อแบบนี้ ปลาเข็งแบบนี้ พวกไปส่อนฮวก ภาพฮวกเกิดขึ้น ฮวกกบ จักว่าล่ะ แต่ตัวใหญ่ๆ ตัวอ้วนๆ หางใสๆ เหง้าหางใสๆ จั่งซี้ เกิดขึ้นในจิตในจำเจ้าของเองเด้ เกิดเบิดเด้นั่นน่ะ ส่อนไปบางทีก็ได้แมงดาแน่ เอาแมงอีดแน่ แมงคันโซ่แน่ เอาเบิดล่ะ เอากุ้ง เอาหอย เอาเบิดเนาะ ภาพนั้นภาพนี้เกิดขึ้นเด้ บ่เอาแต่แมงหีควายเนาะ ตาสิน รู้จักบ่แมงหีควาย เจ้าบ่ไปส่อนจักเทื่อ เจ้าบ่รู้จักดอก แมงอีด รู้จักแมงอีดบ่ แมงอีด แมงคันโซ่ รู้จักบ่ จั่งซั้นล่ะ หลายอย่าง ภาพมันจะเกิดขึ้นในความจำเฮานั่น บัดยามเกี่ยวข้าวก็เก็บแมงมันไปนำเนาะ บัดยามเกี่ยวข้าวก็ดี พวกเก็บแมงมันได้จั่งซั้นสิคิดถึงหน้าลูกเด้ พวกแม่คนดอก เก็บไปเด็ดแข้งเด็ดขามันเด้ เด็ดไปเด็ดไป ย้านมันหนีเด้ บางทีมันก็กัด สูนกว่าเก่าซ้ำ บางคนก็เด็ดปีกออกกินเลยก็มี มันๆ เคยคิดพ้อหนอว่าเจ้าของสิตาย แล้วจะไปเป็นหยัง บ่เคยดอกว่า ได้แต่บางคนก็เอาใส่ถุงเสื้อถุงส่งไว้ ลืมเน่าตายไปนำ แล้วมดแดงก็ขึ้นเจาะเนาะ มีเบิดทุกอย่าง เก็บแมงมันไปนำ คิดบ่บุว่าเจ้าของโหดร้ายเนาะ คนนี่โหดร้ายคักกว่าสัตว์เด้ แม่นบ่ สิงโตมันไปหาไล่กินกวาง มันก็ฆ่าให้ตายแล้วก็กินอยู่หั่น มันบ่ได้เอามาขังไว้เด้ แม่นบ่ มันบ่ได้เอามาขังไว้ จะกินมื้ออื่นมื้อฮือคือคนเด้ คนนี่เอามาขังไว้ แต่แม่นไปหาปลามาก็ดีเนาะ ขังไว้จนน้ำเน่าน้ำเหม็นเบิด พวกถืกขังนั่นคือสิหิวคักอยู่ จักสิหิว จักสิอึดอัด ขังอยู่นำกัน ทับกันตาย เน่าก็มี บางตัวก็ถืกส้อม บางตัวถืกส้อมบ่ตาย บางตัวก็เบ็ดตักปากเนาะ เขาก็คือสิเจ็บปวดเนาะ ขังเขาไว้แหมเนาะ จั่งซั้นแหล้ว บาดแต่ของผู้ใดมาซูนบ่ได้ติเนาะ มึงรู้จักบ่กูเป็นไผ เว้อ ขึ้นโลด โอ้ย บ่ธรรมดาเด้ เฮาสิเว้า คนสารเลวอีหลีเด้เนาะ เฮาเองนี่แหละสารเลว จักบ่ล่ะ ขังเขาไว้เป็นอาทิตย์ก็มี แล้วก็มีเทคนิคอีกในการว่าปลาถืกส้อมมันบ่ตายง่าย เอาเกลือใส่จักหน่อย พุ้นดี มันคือฉลาดแต่บุแนวจั่งซั้นเนาะ ขังไว้ นานตาย นานตาย เดี๋ยวเกลือใส่ เพิ่นแล้ว ธรรมดาบ่ แต่คนนี่โหดร้ายสารเลวยิ่งกว่าสัตว์ สิงโตนี่กัดกิน กัดตายนี่ก็ตายหนึ่งนั่น บ่ได้ไปกัดไผมาขังไว้เด้เนาะ แต่คนนี่ขังไว้ คนก็ขังคนอีกเด้ หลายอย่างอยู่เด้ แล้วน้อมมาเบิ่งในความน่าสลดใจ ตราบใดที่พวกเฮายังบ่พ้นนะ เฮาก็สิได้คืนไปเป็นอันนั้น ก็คือเฮาเฮ็ดเขานั่นแหละ บัดนี้เขาก็เฮ็ดเฮาคือกัน สัตว์บางพวกบางชนิดบ่ทันถึงอายุขัย อาฆาตเด้ อย่าลืมอาฆาต นี่แหละที่ว่าเจ้ากรรมนายเวรมันมาจากไส มันมาแบบนี้ หลายอย่างอยู่ หากินไปธรรมดาก็อย่างหนึ่ง แต่หากินด้วยความโลภก็อีกอย่างหนึ่งเด้ แบบเอาไปขายนะ เอาผู้อื่นไปขายนะ ฆ่าเจ้าเอาของเพื่อสนองตัณหาตน เอาไปขาย มันบ่พอพุ้นเด้ ถ้าว่าหาขายเลย แต่หากิน ตัณหามันยังสั้นอยู่ แต่ว่าถ้าหาขายนี่ดี มันบ่ได้สั้นเด้ ตัณหา ความอยาก อุปาทาน เวรกรรม ยาวไปเรื่อยเด้ จั่งซั้น เวลาอัน ตะกี้มัน คนบ่ทันได้ สมัยใหม่ เอารถไถ รถนั่นเดี๋ยวนี้เฮ็ด เวลาเฮาป้านคันนาจั่งซี้ เมื่อยก็เมื่อยเด้ แต่ว่าอดเอาเนาะ แล้วก็มีความคิดปรุงแต่งในความซื่อหรือบ่ซื่อพร้อมเด้ คันนานี่ คิดไป โอ้ย หม่องนี้บ่คัก สับหม่องนี้ออก สับหม่องนั้นออกเนาะ ล้วนแต่แล้วเป็นการเกิดเบิดเด้ พอดีนั่ง นั่งลง พอหัวใจวายตายซ้ำปุ๊บ จักสิไปเป็นไส้เดือน หรือสิเป็นไฮดินอยู่ในหั่น จักสิสังเสชะอยู่ในดินนั่นเด้ นี่คือสิ่งนี้เฮาบ่รู้เลยเด้ แบบนี้ บ่รู้เลย จั่งซั้น ปั้นแล้วก็จินตนาการแบบนั้น จินตนาการแบบนี้ไปเด้ น่าสลดใจเนาะ พวกเฮาเนาะ ดีตัวบ่ตายก่อน พอได้ยินได้ฟังแนวมื้อนี้อยู่เนาะ พวกตายไปแล้วก็ตายไปเด้ ตายไปแล้วก็ไห้ฮ้องนำกันจั่งซั้นจั่งซี้ ก็บอก เบิดเวรเบิดกรรมเบิดบุญแล้ว ก็ว่าเด้ บางคนก็ว่าพ่อแม่กูไปสวรรค์แล้ว ลุงป้าอาอาวกูไปสวรรค์แล้ว น้าไปสวรรค์แล้ว เด้ มันสิสวรรค์หม่องใดเดี๋ยวนี้ คิดเบิ่งในความจริงของเจ้าของเป็นแหน่ เนาะ ตาสิน ตายตะกี้เจ้าคิดว่าเจ้าสิไปสวรรค์เด้อวะ เห็นบ่ล่ะ มันมีแต่สิไปนรกส่วนมาก เปรตรองลงมา เดรัจฉานรองลงมาอีก ธรรมดาบ่ เวลาปั้นคันนาก็เล็งพุ้นเล็งพี้ บางทีก็ปั้นงามก็อยากอ้าง พ่อแม่ปู่ย่าตายายก็อ้างเด้ เนาะ อีหลีนี่แหล้ว นั่นแหละเกิดเบิดภพ ภพเกิดเบิด ส่วนสลดสังเวชใจเด้อ แต่ละคนเด้อ สมควรแล้วบ่ เฮาสิไปเพ่งเล็งผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ อยากให้ผู้นั้นนั่นนั่นนี่นี่ เอาเจ้าของเถอะ เอาเจ้าของเถอะ แล้วเรื่องของเจ้าของยังบ่รู้เรื่องของเจ้าของ แล้วสิให้ผู้อื่นไปรู้เรื่องอันนี้เฮ็ดหยัง จั่งว่าน้อมเข้ามา น้อมเข้ามาเบิ่งความรู้สึกนึกคิดเจ้าของ มันเป็นตาอยากเกิดอีกอยู่บ่ จั่งซั้นล่ะ เทียบเบิ่งเอา มันเป็นความจริงบ่ แต่ละคน แต่ละคนนั่นน่ะ บางคนก็หาขายนั่นขายนี่ มาเลี้ยงลูกเลี้ยงเต้าเลี้ยงหลาน ได้เงินเท่านั้นเท่านี้ คิดถึงลูกมัน ธรรมดาว่ะ โอ้ หลายอย่าง ในความน่าสลดสังเวชใจพวกเฮาเนาะ นั่นแหละ สมควรสิตั้งมั่นในตัวเองซะ อดีตชีวิตของผ่านมา ถือว่าเป็นบุญมหาศาลแล้วตัว มันบ่ตาย มันได้ยินได้ฟังนั่นนี่ แล้วมันก็ฮู้วิธีที่สิหนีจากความตาย เมื่อบ่เกิดก็บ่ตายพุ้นตั๊ว เฮ็ดจั่งใดสิบ่เกิด ก็ลมหายใจเฮานี่แหละ พยายามตั้งใจในตัวเองซะบัด บ่ต้องไปเพ่งเล็งจับผิดไผดอก ถ้าจับผิดก็เพราะว่าไปจดจำความถืกไว้จากนั้นจากนี้ แล้วก็เลิกคิดหาเหตุผลหลายๆ อย่าง น้อมเข้ามาเบิ่งเจ้าของโลด แล้วก็การปฏิบัติธรรมฟังธรรม อย่าหลักการหลาย อย่าวิชาการหลาย จะฮู้ความจริงเบิ่งกายกับใจเจ้าของโลด กายนี่ก็บ่เที่ยงแท้แน่นอนอยู่แล้ว แต่กี้เป็นเด็กน้อย บาดมันหิวมันก็หิว เห็นบ่ หาให้มันกิน บาดมันป่วยเจ็บแข้วปวดหัว มันก็เจ็บ มันก็ปวด นี่ บ่อยู่ในอำนาจการควบคุมเด้ นี่น้อมเข้ามาหาตนเราเด้นี่ เมื่อน้อมเข้ามาหาตน บัดนี้ คำว่าสมถะ เอาน้อมเข้ามาหาตนเลย สมถะก็คือลมหายใจเฮาเข้าออกนี่แหละ อยู่กับลมเข้า อยู่กับลมออก อยู่กับจุดอุณาโลมมั่ง อยู่กับความรู้สึกตนมั่ง คำว่าวิปัสสนา หรือสิอธิบายในนัยยะอีกอันหนึ่งให้ฟัง คำว่ามรรคมีองค์แปด หนทางแห่งความบริสุทธิ์หลุดพ้น ถ้าเฮามีความคิดเห็นถูกต้องโดยชอบธรรม เพิ่นว่าสัมมาทิฏฐิ เพิ่นแปลไว้ว่า ความเห็นถูกต้องโดยชอบธรรม แต่เฮาสิแปลว่า เห็นตามความเป็นจริงที่มันเป็น เห็นตามความเป็นจริงที่มันเป็น ว่าญาณทัศนะ หรือการมองตามความจริง ถ้าเฮาเห็นว่าสิ่งทั้งหลายทั้งปวงเกิดมาเท่าใดก็ช่าง ล้วนแล้วแต่แตกดับเท่านั้น บ่มีสิ่งใดสิ่งหนึ่งเป็นอมตะ หรือจีรังยั่งยืน มีแต่ความเสื่อม มีแต่ความดับ นี่ แต่เห็นตามความจริงอันนี้อย่างหนึ่ง บัดนี้เห็นว่า บัดนี้ สัตว์โลกเป็นไปตามกรรม เนี่ย เฮาเฮ็ดอันใด เฮาก็ย่อมได้อันนั้น ทำดีก็ย่อมผลดีรองรับเอง ทำบาปผลแห่งความร้ายก็รองรับของเฮาเอง สัตว์โลกเป็นไปตามกรรม การกระทำสิ่งใดก็ช่าง ล้วนแล้วแต่ให้ผลแห่งตนโดยทั้งสิ้น อันเกิดจากจิตเจตนาของเฮาเอง เนี่ย นี่ก็เห็นโดยสัมมาทิฏฐิอันหนึ่ง เห็นบ่ล่ะ เมื่อเห็นสัมมาทิฏฐิว่าสัตว์โลกเป็นไปตามกรรม แล้วก็แรงใดเสมอด้วยแรงกรรมเป็นไม่มี นี่ก็สัมมาทิฏฐิอันหนึ่ง แต่ทุกสิ่งทุกอย่างล้วนแล้วเกิดขึ้น ล้วนแล้วแต่สิแตกดับอย่างเดียว บ่มีว่าสิ่งใดเกิดขึ้นมาแล้วสิบ่ดับ บ่มีเลย นี่ก็เป็นสัมมาทิฏฐิอันหนึ่ง สัมมาทิฏฐิหนึ่งว่า เฮาบ่มีความคิดในการเบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่ก็เป็นสัมมาทิฏฐิหนึ่ง ชีวิตความเป็นอยู่ของเราย่อมไม่ได้อยู่ด้วยความหวาดระแวง บ่หวาดระแวง บ่หวาดกลัว บ่หวาดหวั่น บ่คันคาน บ่คิดว่าไผสิมาทำร้ายเฮาดอก นี่คือความบริสุทธิ์หนึ่ง นี่ก็เป็นสัมมาทิฏฐิอันหนึ่ง เห็นว่า การบรรลุธรรมบ่แม่นว่าจะต้องมีฌานมีญาณอิหยังมากดอก ทำความเห็นตรงก็ได้ เข้าใจบ่นี่ ทำความเห็นตรง นี่เลยเอิ้นว่าทำความเห็นตรง ทำความเห็นตรงตามความเป็นจริง จริงอันนี้แหละ จริงสัตว์ทั้งหลายเกิดเท่าใดตายเท่านั้นนี่แหละ วิมุตตานัง หมายถึงเหตุแห่งความวิมุตติ ถึงความบริสุทธิ์หลุดพ้นนิพพานได้ห้าอย่าง จากการได้ยินได้ฟัง แล้วก็เมื่อได้ยินได้ฟังแล้ว เห็นตามความเป็นจริง เห็นไปแบบนี้แหละ ถ้าเฮาได้เห็นตามความจริงแล้วก็ทำตามความจริงตัวนี้ได้ มันสิมีปัญหาหยัง นั่นแหละ เลยเอิ้นว่าศีลก็บริสุทธิ์ เพราะว่าเฮาไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ชีวิตความเป็นอยู่ของเฮาเลยบ่ได้ห่วง บ่ได้กังวลหยัง บ่ได้กังวลว่าไผสิมาตีสิมาฆ่า ไผสิมาลัก ไผสิมาหยังก็แล้วแต่ เลยอยู่เป็นปกติ นั่นเอิ้นว่าศีล ศีลคือปกติ ปกติคือบ่คิดเบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่ก็เป็นสัมมาทิฏฐิอันหนึ่ง เป็นสัมมาสังกัปโป ความดำริ สิคิดเหตุการณ์อิหยังก็ช่างแล้วแต่นี่ ไม่เป็นไปด้วยการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน และเข้าใจในอนิจจังอนัตตาแน่นอน นั่น สัมมาวาจา กล่าวคำหยังก็ซ่าง กล่าวแต่คำจริง คำจริง สัมมากัมมันโต หาเลี้ยงชีพก็โดยประกอบโดยชอบธรรม ก็เป็นตามศีลอยู่แล้วแหม อันเดียวอยู่แล้วนี่ สัมมากรรม การกระทำโดยชอบธรรม คือบ่เป็นไปเพื่อการทำร้ายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สิน กระทำอันใด กระทำสิ่งนี้แต่สิ่งที่เป็นประโยชน์นั่นนะ สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม เนี่ย ความเพียรชอบ ความเพียรก็ถูกต้องไปโดยตามความเป็นจริงนั่นแหละ สัมมาสติเนี่ย มันก็ระลึกชอบล่ะ สัมมาสติ ก็ระลึกตั้งแต่สัมมาทิฏฐิจนว่าฮอดสัมมาสติ เป็นสัมมาสมาธิเองเด้ นั่น เรียกว่าจิตตั้งมั่น เป็นสัมมาสมาธิเอง จิตเลยตั้งมั่น ตั้งมั่นคือมันบ่มีหยังให้ไปเกาะเกี่ยว มันบ่คิดถึงบุคคลสัตว์สิ่งของในความอยากได้อยากดีอยากมีอยากเป็น นี่ หนทางนี่คือมรรคมีองค์แปด ถึงว่าพุทธเจ้าเว้าดูๆ ดอกแนวสิ นั่นแหละ มรรคมีองค์แปด เพิ่นบ่ทันได้เว้าเรื่องฌานเรื่องญาณอีหยังเด้ ตอนเพิ่นแสดงอริยสัจก็ดี เห็นบ่ เว้าทุกข์ สมุทัย นิโรธ หนทางนี้ชื่อว่าอะไร ที่พระอัญญาโกณฑัญญะเพิ่นถาม มรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ อยู่ที่จิตตั้งมั่น คำว่าปัญญาก็คือเห็นตามเป็นจริงนี่แหละ มรรคมีองค์แปดก็เป็นปัญญา จักบ่ล่ะ นี่ให้อีกนัยยะหนึ่งเด้อ แล้วเฮาไปใคร่ครวญน้อมเข้ามา อย่าหลักการ อย่าวิชาการหลาย น้อมมาเบิ่งความจริงของเจ้าของโลด ถ้าจิตตั้งมั่น บ่มี เขาว่าจิตบ่มีหม่องตั้ง หม่องตั้งหมายถึงคนที่เฮาคิดถึง คิดถึงคน คิดถึงหมา บุคคล สัตว์ สิ่งของ เรือกสวนไร่นา มันบ่มีหม่องตั้ง มันก็เป็นสัมมาสมาธิของมันเอง แม่นบ่ล่ะ มันก็เป็นปัญญาก็อยู่ในหั่นเอง นั่นแหละ ที่เว้ามาทั้งเบิดนี่ มรรคมีองค์แปด มันไปรวมสุดท้าย สัมมาทิฏฐิ สัมมากัปโป วาจากัมมันโต อาชีโว วายาโม สติ ทั้งเบิดนี่ไปรวมที่สมาธิเด้ จิตตั้งมั่นในความสงบ อันเป็นอุเบกขา เห็นบ่ สัมมาสมาธิ เป็นจั่งซั้น แล้วผู้ใดนั่นก็เลยว่าแต่ละคนเด้อ บ่ต้องไปอยากแบบว่าเข้าฌานได้ หรือเข้าบ่ได้ หรือนั่นนี่ก็ได้ดอก นี่ ปลอบใจตัวเอง ให้กำลังใจตัวเองเด้อ ว่ายากว่าง่าย ผู้นั้นยาก หลายคนที่เข้าใจว่ายากแท้ เฮ็ดบ่ได้ นั่นถอยแล้ว เห็นบ่นี่ เป็นการทำลายจิตใจตัวเองบ่ ทุกคนน่ะมีความสามารถเสมอกัน อย่าหนีความสามารถของเจ้าของเองแหม เดินตามมรรคมีองค์แปดนี่ก็ได้ ว่าสุขวิปัสสกะ บ่ได้เห็นสวรรค์นรกกับไผเด้อ จักบ่ล่ะ ส่วนมากสุขวิปัสสกะก็เห็นตามความจริงโดยมรรคมีองค์แปดนี่แหละ เป็นจั่งซั้น พระเจ้ามีเครื่องอยู่บ่ มี ก็มีลมหายใจคือกันกับเฮา ได้มั่ง บ่ได้มั่งก็ช่าง แต่ว่าปัญญามันก็เห็นแบบนี้ เห็นโดยมรรคมีองค์แปด จั่งซี่ว่าไปเมื่อกี้นี่ แล้วไปศึกษาใส่ตัวเองบัดนี้ ก็เลยว่าบ่ต้องจำเป็นต้องไปเห็นสวรรค์จั่งซั้น นรกจั่งซี่ จั่งซี่ จั่งซั้นดอก มันบ่เสมอกันดอก ถ้าว่าบุคคลผู้ปล่อยวางบาปได้ ปล่อยวางความอยากได้ได้ ปล่อยวางความเดือดร้อนและกังวลได้ อรหันต์เพิ่นเลยว่ามีอยู่สี่ประเภท สุขวิปัสสกะ ก็วิชชาสาม อภิญญาหก แล้วก็ปฏิสัมภิทาญาณ ละตัวใดทั้งหมดที่เสมอและเหมือนกันคืออาสวักขยญาณ รู้เท่าทันอารมณ์ความรู้สึกของสอง ไม่มีอารมณ์ความรู้สึกในความพอใจและไม่พอใจนี่ นี่ละอาสวักขยญาณ ท่อกันเด้ ตายแล้วก็นิพพานเหมือนกัน สิไปสะออนอีหยังกับว่าเห็นนั่นเห็นนี่นะ ผู้เพิ่นเก่งกว่าเฮาเพิ่นก็ตายแล้วเด้ เข้าใจบ่ล่ะ ยังว่าพระโมคคัลลาก็ว่ามีฤทธิ์หลาย ตายแล้ว พระองค์น่ะมีปัญญาหลายก็ตายแล้วคือกัน จักว่าล่ะ หลายหรือน้อยก็ช่างมันเถอะ อีหยังก็ล่ะ เฮ็ดจั่งใดอารมณ์เฮาสิเกิดบ่ได้นี่ หยุดคิด จักว่าล่ะ เซาคิด วิธีมันก็บอกแล้วตั๊ว อานาปานสติ ลมหายใจเจ้าของเอง แล้วก็บ่จำเป็นต้องไปว่าเฮ็ดอยู่หั่นอยู่นี่ เวลาปฏิบัติที่ดีที่สุดก็คือเวลาที่เฮาคิดถึงลมหายใจเข้า คิดถึงลมหายใจออก นั่นแหละเวลาหายใจเข้า หายใจออก สถานที่ที่ปฏิบัติดีที่สุดคือกายเฮาเอง ใจเฮาเอง นี่แหม ก็รวมอยู่หม่องเก่านี่แหละ เป็นอยู่แค่นี้แหละ นั่นแหละจั่งว่าจิตติดที่ไหนย่อมไปเกิดที่นั่น เป็นบ่อเกิดล่ะ นั่น จิตมีที่ตั้ง ความคิดปรุงแต่งอยากให้เป็น ความรู้สึกเกิดแล้ว ภพได้เกิดขึ้นแล้ว นั่นเห็นบ่ล่ะ จิตมโนวิญญาณ จิตคิดไป มโนนึกปรุงแต่งไป วิญญาณความรู้สึกพอใจไม่พอใจ นั่นแหละภพเกิด จักบ่ล่ะ ถ้าบ่อยากให้มันเกิด ก็พยายามอยู่ในลมหายใจตัวเองนี่ล่ะ เอา สมาทาน